เข้าไป หยังมันสิได้ขาย บ่ฮ้างบ่พัง แม่น นี่ เหลือแต่คนล่ะ คันฮ้างแล้วมีเปลี่ยน เออ แล้วเขาวัดเผาถิ่ม เขาวัดเลยบ่ โอ้ เห็นบ่ เผากันเบิดล่ะ เออ ของก็ยังมีแต่แนวฮ้างๆ เนาะ ใจฮ้างๆ อย่างเฮา บ่มีผู้ใดเอาไปซ่อมได้บ่วะ ซ่อมบ่ได้งัว ผัดว่า เขาบ่กล้าเอาไปซ่อมเนาะ รุ่นนี้ซ่อมมาก็บ่เหมือนเดิมบ่ รุ่นนี้ เขาบ่กล้าซ่อม อ้าว มื้อนี้ก็คือรวมกับทีมงานกินกันคือเก่าล่ะมื้อนี้ อยู่ท่งอยู่ท่าคือเก่าล่ะครับ บ่ได้กินกันเด้อ กินหมู ขอกินหมู โอ้ย คันกินกันมันสิดูโหดร้ายอยู่เว้ย ปาดคนละแขนกินกัน หมู กินหมู กินหมู กินหมูพี่น้องมื้อนี้ มา แซ่บๆ นัวๆ ตั๋วๆ คือเก่า มื้อนี้ เพิ่มไขมัน เพิ่มไขมัน เบิ่งแต่คนมีแต่ผู้เดียบๆ อย่างพี่จาลาวก็เดียบสิ แต่แบบว่าเดียบสุดๆ เลยนี่ เฮ็ดจั่งใดเนาะ คนไฮ่คนนาจั่งซี้ล่ะ เฮ็ดเวียกเฮ็ดงานมันหลาย ตากแดดตากงาย มันก็ต้องเป็นธรรมดาแน่ล่ะ บางมื้อลืมฮอดกินข้าวเนาะ บางมื้อไต่กิโลฮอดสอดแจ้ง เฮ็ดจั่งใด คนเฮามันก็คือว่าล่ะ การใช้ชีวิต มัน ไต่เด้อสอดแจ้งย้านผี ย้านผี มื้อนี้ก็มาย่างหมูที่มันเหลือในกุ ขุดออกจากกุ มีแต่เนื้อดีๆ เอาแช่หมักไว้โดนนั่นล่ะ เดือนหนึ่งอะนี่ครับ เออ เดือนหนึ่ง ก็เลยเขาเรียกว่าอิหยัง ของเหลือ เลิกได้ยามเนาะ ได้เลิกได้ยามได้ใช้ แต่ว่าก็ลุออกมาสิเบิดแล้วล่ะ สิบ่เหลือล่ะ นะ มื้อนี้มาติดตามกันยาวๆ เช่นเคย ก็อย่าสิเพิ่งเบื่อกันเด้อ เบิ่งกันไปเรื่อยๆ น่ะ หมูตัวนี้มันเครื่องเดือน ทำให้ตู้เย็นว่างเนี่ย เออ ทำให้ตู้เย็นว่างเนี่ย มื้อใดก็อัดไปอยู่หั่น ตู้เย็นอยู่ แสดงวันที่ 16 อุ้ย อุ้ย หยังมันซ่อนเร้นเกลือตัวนี้ อุ้ย เกลือ เกลือ เกลือกับเครื่อง อุ้ย นี่ก็เกลืออีก เสียดายเกลือ เค็ม กู บ่แม่น กูมันกดชูรส ชูรส กูกดมาห่อเดียว กูเฮ็ดชูรสดากหัว เออ โอ้ย เหมือนเช่นเคย ผัดเผ็ดเอียน เอียนเด้ ให้กิน จัด จัด อันนี้ก็ขั่วกิโล อ้ายเพิ่นไปไต่เนี่ย ลาวไปไต่มา ไต่มา บ่ได้ว่าไต่ให้คนกิน ไต่มาเลี้ยงมด คนยังเลี้ยงมดแหม มดกินเบิดเกือบนี่ เหลือแค่นี้ล่ะ คนยังได้กิน วางให้มดกิน ปรุงครับ ปรุง เฮ็ดแจ่ว แจ่ว แจ่ว แจ่วอันนี้จ้ำอันนี้ละ จ้ำหยังเกาะ จ้ำย่างหมูเพิ่นนี่ละ หมูพันปี แช่ไว้เนิ่นนาน จั่งใดก็อย่าเพิ่งเบื่อเพิ่งหยังกันเด้อ ฝากกดไลค์กดแชร์ กดติดตามช่องสามปีมาปุ๋ยเฮา เพื่อเป็นกำลังแรงใจ พอมีคลิปดีๆ ออกมาให้เบิ่งแต่ละมื้อซั่นตั๋ว หมูหายน้ำได้ก็จนอ้วน โอ้ เชฟเพิ่นก็กำลังเริ่ม เชฟเพิ่นก็กำลังเริ่มโยกหัว ปัดนั่งไต่ไป ไปขั่วยามมื้อเช้า เอา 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 ต้องมาขังไว้ก่อน ต้องอันนี้ดี อันนี้อีกหนึ่งเมนูเด้นี่ เอาซอกกินไว้ดี ไอ้มดลง เออ ตั้งแนะนำไปเลย แต่ว่าสิบ่ขั่วกินตอนแลงแล้ว แต่เว้นบ่เป็นหยัง มันขึ้นบางแลงนี่ได้ยินนี่ แจ๋ว ยังซ้ำหมดอีก ยังว่า ถือว่าสูตรนี้ดีจังบัง โอ้ย เอ้ย อุ้ย มันเยียบๆ นี่ล่ะ ไผอยากอ้วนมาเลย มาเจอทีมนี่บ่ จ่อยกันทุกคน บ่อ้วนคือเก่า บ่เฮ็ดแล้วบ่กิน ทีมงานไม่กิน ทีมงานไม่กิน เฮ็ดดีจัง เฮ็ดดีจัง เฮ็ดดีจังบัง จังบักสัง เบิดคำสิเว้า แต่บ่กิน บ่กิน ผัดเผ็ดเนาะ เมนูผัดเผ็ดพี่น้อง เน้นเรื่องพริกเนี่ยเนาะ ดีตัวมันบ่ผัดแต่พริกใส่ โอ้ พุ่นน่ะ เครื่องกำลังแหลกครับพี่น้อง ผัดเผ็ดมื้อนี้ แม่เพิ่นยังบอกอยู่ เพิ่นมันเฮ็ดแปลกหมู่ตัว มันยังว่าอยู่ อีหลีตัว แม่มึง เผ็ด ผัดเผ็ด ผัดเผ็ด ต้องมาติดตามกันเรื่อยๆ ครับผม ผัดเผ็ดหยัง บรรยากาศโดยรวม คือเก่าอยู่ท่งอยู่ท่า บ่มีหยัง แต่ละมื้อก็เฮ็ดอยู่เฮ็ดกินกันนี่ละ กินกับข้าวแลง กะเป๊กเป็นกระไสแค่มื้อละกวด บ่แม่นว่ากินเอาเป็นเอาตายเด้อ กินพอนอนหลับซื่อๆ ผู้ใดบ่หลับก็ไปหาไต่เฮาตั๋ว เออ ตามวิธีแบบฉบับไผมันเนาะ บ่หลับก็ไปไต่บ่ โอเค โอเค ไต่หยัง จักแล้ว แล้วแต่พอสิหาไต่แหละ กินโน่นแดง กินโน่นดำ ไต่หนู กิหลีกิลอ ไต่หนู อ่ะ มาติดตามกันเรื่อยๆครับพี่น้อง ว่ามื้อนี้เมนูหยังกันเฮา แซ่บๆกับทีมงานครับ หากินหมาน หากินหมา หากินหมา เฮ้ย กินหมาน โอ้ย แม่น เฮ้ย ซื้อใหม่ ฮ้อน ซื้อใหม่ มันๆ โอ้โห สิดีกว่าเก่าตัว แซ่บคือเก่า ฟิตไว้กันรุ่นกันกินได้คือเก่า แซ่บเราแซ่บเบิด แซ่บเบิดน่ะ กินได้ ปลาเขาปลาน้ำมีทำตัว ตาย ตายตัว หัดกินได้หัดละกินโลด ยังไงก็ใส่ปากไว้ก่อนล่ะ เขาก็ยังบอก ยามกินได้ กินยาแข็งก็ฟ้าวกิน ยามกินได้ อันนี้ โอ้ เจียว แซ่บ หมูย่าง แซ่บคือเก่า ฮ้อนๆ มันๆ ก็บ่มันดอก เผ็ดมากปะ มันก็พอดี มีเนื้ออยู่ มันเป็นหนังมันโดยตรง จัก เอาโลด ไผมา กูก็บ่งึดละบาดนี้ มีกล้องล่ะ กูเบิ่งในกล้องนะ กูบ่กล้าออกมากลางคืน กูก็ย้านคือกัน อี มีกล้องนอนอักอยู่ บ่เบิ่งคนกล้องไว้ มันใจกล้องหลายติ ก็ทุบยิ้ม ที่ไหนเขาย่องมาตั้งจังซี่ แล้วก็ทุบกล้อง ก็เอาผ้ามาคลุมกล้อง ต้องฮูเหลี่ยมเขา คันฮูเหลี่ยมมันก็จบแล้ว มันมีหยังเลย เพราะมันบ่ได้รอบทิศเนาะ โอ้ย กล้องมันว่า เขาจอบก็นี่ผ้ามาคลุม ไว้ โอ้ย น้องเอ้ย ผัดเผ็ดเด้อ ผัดเผ็ดครับ ผัดเผ็ด มานี่ พูดนะ สับใหม่ๆ ผัดเผ็ดคือใส่เอี่ยน ใส่พริก มันสิเผ็ดเกิน เอาละ เอามีแนวๆ แบบว่าพอได้ยำกับแหน่ เอ้ย พูดนะ บ่น้อยเด้อพี่น้อง จวดๆ ครับมื้อนี้ พระเอกของงาน ให้เชฟเพิ่นสับก่อนเนาะ เนาะ กำลังตั้งหน้าตาสับ มารอขั้นตอนปรุงกันครับผม บัดทีนี้ มารอแซ่บนำกันครับ กับผัดเผ็ดเอี่ยนจ้า เชฟ มาม่ายังย่างหมูให้อย่างดีนี่ มาติล่ะ หมาสิมากินก่อนได้เว้ยนี่ โอ้ กับข้าวแลงเพิ่น โอ้ ย่างหมูกับปีกหยังไก่ปงไก่ป๊อบพุ้นตัว โอ้ย อ้าว ขาเสื้อเล็กน้อยว่าซั่น มึงก็ยกไป โอ้ ลงหม้อแล้วพี่น้อง เอี่ยนเฮา อุ้ย เด็ด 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 ปวด ปวดบกๆ มื้อนี้ ไอ้ผัดเผ็ดเอี่ยนครับผม ติดตามกันยาวๆ จ้า อ๋อ ปรุงมาม่าให้ท่านเทวดาเพิ่นจักหน่อย โอ้ มือหนึ่งถือโพด โอ้ย มันก็ค่อย มีแนวหนึ่งสิกินแนวหนึ่ง เออ มีไก่ มีไก่ มีหมู สิกินมาม่า เอ้ย พูด อู้ พูด มือหนึ่ง อู้ เมื่อเพื่อนล้อชื่อพ่อชื่อแม่บ่อยเกินไป สมปอง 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 วาย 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 ไอ้โอ๊คพ่อ มึงเอาไปไหม มาม่ามึงไป พูด ตัวมาม่าคนนี้ อุ้ย โอ้ กำลังเดือดได้ที่ หลังจากเขาตำเครื่องใส่ โอ้ หอมแม่ง อู้ อยากให้ได้กินอีหลี โอ้ แบบหอมเลย หอมเครื่องอีหลี หอมอีหลีครับพี่น้อง เด็ดขาดถาด อื้อ พูดนะ ตอนเย็นเบิ่งแต่สีสันก็พอแฮงแล้วครับ น่าเจี๊ยะขนาดไหน ก็ลองดูกันครับผม อื้อ อีกแล้ว โอ้ย มันบ่ได้กินง่ายหรอกมื้อนี้ บ่แม่นยามใดคุณเธอสิกินข้าวกินน้ำ โทรศัพท์คือบ่ห่างกาย อิหยังนี่ ผักอิหยังเหี่ยซะยัง มื้อเช้านี่ มื้อเช้าเธอกินน่ะ อยู่หน้าไอ้ตู้เย็นน่ะ กองมันขวยหมดเลย ฮะ ไผกินอยู่นี่ กองมันขวยหมดเลย โอ้ย คักๆ เอาถิ่มบ่นี่ เอาถิ่มบ่ เนี่ย สาเหตุไม่ให้กิน เอ้า คือบ่กินให้น่าจะค่ำเนี่ย เอ้า จะเพิ่งกินก่อน โอ้ย กินยังบ่ได้ สิกินอันหนึ่งสิบอกเปลี่ยนบ่ บ่ อันโทรศัพท์คือบ่ปิดไว้ก่อนแม่นหยัง เจ้าของบ้านขับปอร์เช่ค่ะ จำเป็นต้องมีรถค่ะ แต่ว่า โอ้ เรานั่งมาเซตี้ค่ะ ไปเลยค่ะ เพิ่งขับรถไปทำงานเองค่ะ ไม่ว่ายังรอ กำลังรถไฟกำลังสิบก โอ้ ผักนี่เตรียมมาให้เอาอยู่ไสนี่ เตรียมพี่จ้า บ่ งานพี่จ้า นึกว่าข้ามไปสวนเจ้าของบ่ บ่ โอ้ย มันสิไปกากแก งานพี่จ้า เพิ่นเตรียมผักเตรียมหยังอีก โอ้ย เด็ดของเพิ่น โอเค ผักเฮากะเด็ดเรียบร้อยแล้ว นี่นะ ใส่สะไลด์ นี่บ่ บ่ ใส่อยู่ เอา เติมน้ำอีกเล็กน้อยจ้าพี่น้อง ผัดเผ็ดปลาไหล แซ่บๆ นำกันกับทีมงานเหมือนเช่นเคย เนี่ยกำลังได้ที่ ใส่ผักกับมันแล้วเนาะ โอ้ พอดีเลย เอ้ย ใส่ผักกับมัน ใส่แล้ว โอ้ เรียบร้อย เสร็จครับพี่น้อง นี่มันหนัก เป็นไง เอา ซิมมึงดู ผัดเผ็ดปลาไหลหรือผัดเผ็ดเอี่ยน มีน้ำเล็กน้อย บ่ได้ผัดแบบแห้งๆ เลย คนละสูตร แล้วแต่ผู้สิว่าเนาะ บางคนก็ว่าขั่วก็ได้ มันขั่วเอี่ยนบ่ นี่บ่ขั่วเอี่ยน อ่อมไหม โอ้ย อ่อมมันต้องใส่บักแข้งบักหยังคนละแบบ อันนี้ผัดเผ็ดแบบน้ำริมๆ ใส่ข้าวเจ้า ซิมมึงจักหน่อยเนาะ เบิ่งน้ำนี่ล่ะ อุ้ย คนๆ ตัวๆ พี่น้อง ลวกท้องไป กล้าเว้าเลยครับพี่น้อง ใส่กับข้าวเจ้า พอดีเลย เผ็ดหวาน นัว ลงตัว เอ้ย ก็เรียบร้อยแล้วพี่น้อง บัดนี้เดี๋ยวกินเผื่อครับผม ฝากกดไลค์กดแชร์ ฝากติดตาม ฝากคอมเมนต์ จะคอมเมนต์แบบใดก็คอมเมนต์มาติเตียน หรือมีหยังจะให้คำแนะนำก็บอกได้ครับผม ยินดี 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 แซ่บๆ นำกันครับ อันนี้ผัดเผ็ดเอี่ยน ผัดเผ็ดปลาไหล อุ้ย นี่แหละ เอาขี้หมิ่นหยังใส่คือ ไตบ่นี่ นี่แหละมันแซ่บ โอ้ย กูรอมาโดนแล้วนี่ เออ แบ่งไว้พอนำ เพิ่นกำลังนั่งกินเด้ ถ้ามึงไปตอนนี้อาจจะทัน กูขี่กายมา เพิ่นนั่งเป็นจุ่มอยู่ มึงบิดรถเปื้อนโลด อุ้ย สีสันนะ แบ่งครอบครัวนำครับ มาแซ่บๆ นำกันครับ พี่น้อง บัดทีนี้ ฝากกดไลค์ ฝากกดแชร์ ช่องสมาปี สมาปุ๋ยเฮา ให้กำลังแรงใจกันเนาะ เฮ็ดอยู่เฮ็ดกินแต่ละมื้อ กะบ่มีหยังดอก ทุกอย่างมันกะเป็นทุนเป็นฮอนเนาะ เฮ็ดอยู่เฮ็ดกิน พอมีเงินซื้ออยู่ซื้อกินอีก กะจะประมาณนี้ครับผม พี่น้อง แซ่บๆ นำกันวันนี้ครับผม